إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلن تجد له وليا مرشدا. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وسلم. އެންމެހާ ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުން، السلام عليكم ورحمة الله وبركاته. އާދެ، ހުކުރު ދުވަހުގެ ރޭ މަޣްރިބް ނަމާދަށް ފަހުގަ ކުރިޔަށް ގެންދާ ދަރުސް ސިލްސިލާގަ މިރޭގަ ވެސް އިރާދަކުރެއްވިއްޔާ ދަރުސްއެއް ކުރިޔަށްދާނެ. މިރޭގެ މައުޟޫޢަކީ އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު މައުޟޫޢެއް. ސަބަބަކީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް އެ ކަމަކުން ދުރުހެލިވުމަށް އަމުރުކުރައްވާފައިވާ ކަމެއްގެ ވާހަކަޔާ ބެހޭގޮތުން މިރޭ އަޅުގަނޑުމެން ވާހަކަ ދައްކާނެ. އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުން އެކަމަށް ވަރަށް ޝައުގުވެރިވާ ކަމެއްގެ ވާހަކަ، އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުން އެކަމުން މަންފާތަކެއް ހޯދުމަށްޓަކާ ބޭނުންވާ ކަމެއްގެ ވާހަކަ. އަދި ހަމަ އެހެންމެ އެ ކަމަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ ނަމާދުކޮށް އުޅޭ ވަރަށް ގިނަ މީހުން ވެސް ކުރަމުންދާ ކަމެއް. އަދި ހަމަ އެހެންމެ އެ ކަންކަމަކީ އެއީ ނަމާދުކޮށް ރޯދަ ހިފާ އަދި ޙައްޖުވާ މީހުން ވެސް އެކަމުގެ ތެރޭގަ މަޝްޣޫލު ވެގެންދާ ކަމެއްގެ ވާހަކަ. ދުނިޔެވީ އުފާ ޙާޞިލް ކުރުމަށްޓަކާ އެކަމުގެ ބޭނުން ނުވަތަ އެކަންކަމުގެ ތެރެއިން އަޅުގަނޑުމެން ދާ ކަމެއްގެ ވާހަކަ. އާދެ، ސިހުރާ ބެހޭގޮތުން މިއަދު އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މިދަނީ. އާދެ، ތަފާތު އެކި އެކި ބޭނުންތައް ފުއްދުމަށްޓަކާ ސިހުރުވެރިންގެ ކައިރިއަށް ދިއުމާ، އެ މީހުންގެ ކިބައިން މަންފާތައް ހޯދުމާ، އެހީ ހޯދުމާ، މިކަންކަމާ ބެހޭގޮތުން މިއަދުގެ ދަރުސްގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން ދާނީ. ކޮންމެއަކަސް ސިހުރަށް ބަލާއިރުގަ ސިހުރަކީ މީ މަކަރާ ހީލަތާ އޮޅުވާލުމުގެ މައްޗަށް އެކުލެވޭ ކަމެއް. އެންމެ ފުރަތަމަ މި ބަހަށް ބަލާލި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް އެނގެންދަނީ ސިހުރަކީ މީ މަކަރާ ހީލަތާ އޮޅުވާލުމާ މިކަންކަމުގެ ތެރޭގަ ހިމެނިގެންދާ އެއްޗެއްކަން މީ ސިހުރު ހެދުމާ ސިހުރުގެ މި ކަންތައްތަކަކީ. ކޮންމެއަކަސް ސިހުރަކީ މީ ހަގީގަތެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ މި ވާހަކަ ބަޔާން ކުރައްވާފައި އެބަވޭ. އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުންނަށް އެހާ ޤަބޫލެއް ނުކުރެވޭ މި ސިހުރަކީ މި ހަގީގަތެއް ކަމަށް. ބައެއް މީހުން ބުނަނީ ތީ ރޫޙާނީ ކަމެކޭ، ތީ އެ މީހާގެ ސިކުނޑިއަށް އަންނަ ބަދަލުތަކެއްގެ ސަބަބުން އެވާ ކަންތައްތަކެކޭ. މިހެން ބުނެ ހަމަ ނަމާދުކޮށް އުޅޭ މީހުން ނުވަތަ ޢިލްމީ ގޮތުން ވަރަށް ކުރިއަރާފަ ތިބި މީހުން ވެސް އެހާ ބޮޑަކަށް ސިހުރަކީ އެ ހަގީގަތެއް ކަމެއް، އެއީ ވާ ގޮތެއް ކަމެއް ގަބޫލެއް ނުކުރެވޭ. ނަމަވެސް، އަޅުގަނޑުމެން ހަނދާނަށް ގެންނަން މި ޖެހެނީ، ސިހުރަކީ އެއީ ހަމަ ހަގީގަތެއް ކަން. ސިހުރު އިސްލާމް ދީނުގައި އެބަ ވޭކަން ސިހުރާ ބެހޭ ގޮތުން ކަންތައްތަކެއް ބަޔާން ކުރައްވާފަ. ކީރިތި ޤުރުއާނަށް ބެލިކަމުގަ ވިޔަސް، ކީރިތި ޤުރުއާނުގައި އެބަ ވޭކަން ސިހުރާ ގުޅުން ހުރި އާޔަތްތަކެއް ބާލައްވާލައްވާފަ. އެހެންވީމަ، ބަޤަރާ ސޫރަތުގެ 102 ވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވާހަކަ ބަޔާން ކުރައްވަމުން އަންގަވަނީ، واتبعوا ما تتلو الشياطين على ملك سليمان وما كفر سليمان ولكن الشياطين كفروا يعلمون الناس السحر وما أنزل على الملكين ببابل هاروت وماروت. ކޮންމެއަކަސް ތިބޭފުޅުން އެނގިވަޑައިގަންނާނެ ފަދައިން ސުލައިމާންގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ވަރުގަދަ ވެރިކަމެއް ދެއްވި. އިންސާނުންނާ، ޖިންނީންނާ، ދޫނި ސޫފާ ސޫފި، އެކަލޭގެފާނުގެ ވެރިކަމުގެ ތެރޭގަ، އެކަލޭގެފާނުގެ އެ ވެރިކަން ކުރައްވަމުން ގެންދިޔަވޭ މި ތިނެތީގެ މައްޗަށް، މާނަޔަކީ އިންސާނުންގެ މައްޗަށާ، ޖިންނި ޝައިޠާނުންގެ މައްޗަށާ، ދޫނި ސޫފާ ސޫފީގެ މައްޗަށް ސުލައިމާނުގެފާނު ވެރިކަން ކުރައްވަމުން ގެންދެވި. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެނގިގެންދާނެ ސަބާގެ ރަނިކަމަނާގެ ވާހަކަ ކީރިތި ޤުރުއާނުގަ ބަޔާންވެގެންވާ އިރުގަ، ސުލައިމާނުގެފާނު ބޭނުންފުޅުވެވަޑައިގަތީ ބަލްޤީސް ރަނިންނަށް އިސްލާމް ދީނަށް ގޮވާލެއްވުމަށްޓަކާ. ސުލައިމާނުގެފާނު ބޭނުންފުޅުވެވަޑައިގަތީ އެކަމަނާގެ ތަޚްތު އެއް ގައުމުން އަނެއް ގައުމަށް ސުލައިމާނުގެފާނު ހުރި ޤައުމަށް ގެންނެވުމަށް. އެހިނދުގަ އެކަލޭގެފާނު މި އައްސަވަނީ އެކަލޭގެފާނުގެ މަޖިލީހުގަ ތިއްބެވި ބޭކަލުންގެ ތެރޭގަ ތިމަންނާއަށް އެ ތަޚްތު މި ހުރި ތަނަށް ގެނެސްދޭނީ ކާކުތޯ؟ އެ ވަގުތު ޢިފްރީތުންގެ ޖިންނީންގެ ތެރޭގަ ހިމެނޭ ޢިފްރީތެއް، وقال عفريت من الجن أنا آتيك به قبل أن تقوم من مقامك. ތިމަންނަ އެ ތަޚްތު ކަލޭގެފާނަށް ގެނެސްދީފާނަމޭ، ކަލޭގެފާނު ތި އިށީނދެ ވަޑައިގެން އިންނެވި ގޮނޑިކޮޅުން ތެދުވަޑައިގަތުމުގެ ކުރީގަ. އެހެންވެ މާނަޔަކީ އެހާ ބާރުގަދަ ބައެއް މި ޖިންނީންނަކީ. އަޅުގަނޑުމެންނަށް ވެސް ކުރީގެ މި އާޔަތްތަކުންނާ ނުވަތަ އެހެނިހެން ދަރުސްތަކުން އަޅުގަނޑުމެންނަށް އެނގޭ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖިންނީންނަށް ވަނީ ބާރުތަކެއް ދެއްވާފަ. ޖިންނީންނަށް، ޖިންނި ޝައިޠާނުންނަށް އަޅުގަނޑުމެންގެ ލޯމައްޗަކަށް ނުފެނޭ އެމީހުންނެއް. ޖިންނި ޝައިޠާނުންނަކަށް އަޅުގަނޑުމެން ފެންނާނެ، ނަމަވެސް އަޅުގަނޑުމެންނަކަށް، އަޅުގަނޑުމެންގެ ލޮލަކަށް ޖިންނި ޝައިޠާނުންނެއް ނުފެނޭ. އެހެންވީމަ އެހާ ބާރުގަދަ ބައެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖިންނި ޝައިޠާނުން މި ލައްވާފަ މިވަނީ ކީއްވެ؟ އަޅުތަކުން އިމްތިޙާނު ކުރެއްވުމަށްޓަކާ. އެހެންވީމަ މި އިންސާނާގެ ހަށިގަނޑުގަ މި ލޭ ދައުރު ކުރާ ފަދައިން ޝައިޠާނާ އިންސާނާގެ ހަށިގަނޑުގަ ދައުރު ކުރަމުންދާނެ. އެހެންވެ މިކަހަލަ ބާރުތަކެއް އެބަވޭ ޖިންނި ޝައިޠާނުންނަށް ދެއްވާފަ. ކޮންމެއަކަސް މި ސިހުރު މި ހަދަނީ ޖިންނި ޝައިޠާނުން ބޭނުންކޮށްގެން. މި އާޔަތުގަ 102 ވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ވަޙީ ކުރައްވާފަ ސުލައިމާނުގެފާނު ކާފަރު ވަޑައެއް ނުގަންނަވައޭ، އެހެނެއް ކަމަކު ޝައިޠާނުންތައް ކާފަރުވެގެން ދިޔައީއޭ. ކޮންމެއަކަސް ސިހުރުގެ ތާރީހަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް އެނގޭ ނުކުތާއަކީ ސިހުރަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި އެއްޗެއްކަން. ބާބިލަށް މި ބާވާލެއްވި ހާރޫތާ މާރޫތޭ ކިޔުނު ދެ މަލާއިކަ ބޭކަލެއްގެ އަތްމައްޗަށް. އިނގޭތޯ؟ އެ ކީއްވެ މި ބާވާލެއްވުނީ؟ މި ބާވާލެއްވުނީ އަޅުތަކުން އިމްތިޙާން ކުރެއްވުމަށްޓަކާ. ހާރޫތާ މާރޫތޭ ކިޔުނު ދެ ބޭކަލެއްގެ އަތްމައްޗަށް މި ސިހުރު މި ބާވާލެއްވުނީ. އެ ބޭކަލުން މީސްތަކުންނަށް އޭތި އުނގަންނާދެއްވި، ބަޔާންކޮށްދެއްވި، މިކަމުގެ ސަބަބުން ގެއްލުން ހުރި ވާހަކަ މި ހުރިހާ ތަކެތި ކޮންމެއަކަސް ބަޔާންކޮށްދެއްވި. މިފަދަ އެއްޗެއް ބާވާލެއްވުމުގެ ބޭނުމަކީ އަޅުތަކުން އިމްތިޙާން ކުރެއްވުމަށްޓަކާ. އަޅުގަނޑުމެންނަށް އެބަ އެނގޭނުންތޯ؟ ދުނިޔެމަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަވޭ ތަފާތު އެއްޗެހި ލައްވަވާފަ އެބަވޭ. މިސާލަކަށް ޙަރާން، އަޅުގަނޑުމެން އެ ކެއުން ޙަރާން ތަކެތި ވެސް އެބަވޭ ދުނިޔެމަތީގަ ލައްވާފަ. އަޅުގަނޑުމެން އެ ބުއިން ޙަރާން ތަކެތި ވެސް އެބަވޭ ބިންމަތީގަ ލައްވާފަ. މިސާލަކަށް ރާ، އެ ބުއިން ޙަރާން، އެ އުފުލުން ޙަރާން، އެއާ ގުޅުން ހުރި ހުރިހާ މުޢާމަލާތެއް ކުރުން ޙަރާން. ރިބާ، އެއާ ގުޅުން ހުރި ހުރިހާ މުޢާމަލާތެއް ޙަރާން. ހަމަ އެގޮތަށް ކެއުން، އޫރުމަސް ކެއުން، މިހެން ގޮސް ކިޔާނެ ކަމެއް ނެތް. ބައެއްކަހަލަ ތަކެތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިންމަތީގަ އެބަވޭ ލައްވަވާފަ. އެތަކެތި ބޭނުންކުރުމާ، އެތަކެތި ބުއިމާ، ކެއުމާ، މި ހުރިހާ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފަ އެބަވޭ. އޭގެ ބޭނުމަކީ އަޅުތަކުން އިމްތިޙާން ކުރެއްވުމަށްޓަކާ. ހަމަ އެގޮތަށް މި ސިހުރަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުތަކުން އިމްތިޙާން ކުރެއްވުމަށްޓަކާ ބާވާލެއްވި އެއްޗެއް. ކޮންމެއަކަސް އާޔަތުގެ ފަހުބައިގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ އެކަމުގެ ހުރި ނުބައިކަމުގެ ވާހަކަ ބަޔާން ކުރައްވަމުން، وَلَقَدْ عَلِمُوا لَمَنِ اشْتَرَاهُ مَا لَهُ فِي الْآخِرَةِ مِنْ خَلَاقٍ. ހަމަކަށަވަރުން އެ ސިހުރު ޙާޞިލް ކޮށްފި މީހާއިން އާޚިރަތުގަ އެއްވެސް ނަޞީބެއް ނުވާކަން އެބައިމީހުންނަށް ރަނގަޅަށް އެނގޭނެ. އެހެންވީމަ، ސިހުރު ދަސްކޮށްފި މީހަކަށް، ސިހުރުގަ މަޝްޣޫލުވެއްޖެ މީހަކަށް، އާޚިރަތުގަ އެމީހަކަށް އެއްވެސް ހެޔޮކަމެއް ނެތް. ހަމަ އެހެންމެ އަޅުގަނޑުމެންނަށް އެނގިގެންދާނެ އެއް ޙާދިސާއަކީ މޫސާގެފާނުގެ ވާހަކަ. މޫސާގެފާނުގެ ވާހަކައިން ވެސް އަޅުގަނޑުމެންނަށް ހަމަ އެނގި ޔަގީންވެ ކަށަވަރުވާ ނުކުތާއަކީ ސިހުރަކީ ހަގީގަތެއްކަން. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ވާހަކަ އެބަވޭ ބަޔާން ކުރައްވާފަ. އަދި މޫސާގެފާނުގެ އެ މުޢުޖިޒާ ފެނިފަ ސިހުރުވެރިންތައް އިސްލާމް ދީނަށް ރުޖޫޢަވި ކަމަށް ވެސް އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކުން ފެންނާން އެބަހުރި. އެހެން އަޅުގަނޑުމެންނަށް އެނގެނީ ސިހުރަކީ ހަގީގަތެއްކަން، ކީރިތި ޤުރުއާނުގަ އެކަމުގެ ވާހަކަ އެބަވޭކަން ބަޔާން ކުރައްވާފަ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކަށް ނަޒަރު ހިންގާލާއިރުގަވެސް ސިހުރާ ބެހޭގޮތުން އެކަލޭގެފާނު ވަނީ އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފަ އެކަމުން ދުރުވުމަށް އަޅުގަނޑުމެން ނަޞޭޙަތްތެރިވެފަ. އެގޮތުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، اجتنبوا السبع الموبقات، ހަލާކު ކުރަނިވި ބޮޑު ހަތް ފާފަޔާ ތިޔަބައިމީހުން ދުރުހެލިވާށޭ. މާނަޔަކީ އޭގެން ކަމަކަށް އަޅުގަނޑުމެން އަރާފިކަމުގަ ވާނަމަ އެ ހަލާކުވެގެންދާ ބޮޑު ހަތް ފާފައެއް ކަމަކީ. އޭގެ ތެރޭގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، اجتنبوا السبع الموبقات، ބޮޑުވެގެންވާ ނުބައި ހަތް ފާފަޔަށް ތިޔަބައިމީހުން ދުރުހެލިވާށޭ. قالوا يا رسول الله وما هن؟ ޞަޙާބީ ބޭކަލުން މިދަންނަވަނީ، އޭ ﷲގެ ރަސޫލާއޭ، ކޮބާތޯ އެ ކަންކަމަކީ؟ قال الشرك بالله والسحر. ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، އެ ހަތްކަމުގެ ތެރޭގަ ހިމެނިގެންދާ އެއްކަމަކީ، ﷲ އަށް ޝަރީކު ކުރުމޭ، އަދި ދެވަނަ ކަމަކަށް މި ބަޔާން ކުރައްވަނީ ސިޙުރު ހެދުމޭ. ކޮންމެއަކަސް މި ސިޙުރަކީ މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފަވާ ކަމެއް. މިކަމުގެ ބޮޑުކަމުން އިސްލާމް ދީނަށް އަޅުގަނޑުމެން ބަލާލަމާތޯ، ސިޙުރު ހަދާ މީހާގެ ޙައްދަކީ ކޮބާތޯ؟ حد الساحر ضربة بالسيف. ސިޙުރު ހަދާ މީހާގެ ޙައްދަކީ ކަނޑިން އެމީހާގެ ބޯ ވަކިކޮށްލުމޭ. މީ އިސްލާމް ދީނުގަ ސިޙުރުވެރިންގެ ޙައްދާ މެދުގަ އައިސްފާ ބަސްފުޅު. މި ކަމުގެ ނުރައްކާތެރިކަމުގެ ސަބަބުން މިހާ ގަދަފަދަ ބަސްފުޅެއް މިވަނީ އައިސްފަ. ކޮންމެއަކަސް ސިޙުރުގެ ވައްތަރުތަކުގެ ތެރެއަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އެހެން ޙަދީޘް ބަސްފުޅެއްކަން އަޅުގަނޑުމެން ބަލާލަމާތޯ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، إن العيافة والطرق والطيرة من الجبت. ހަމަކަށަވަރުން ދޫނި އުދުއްސާގެން ފާލު ބެލުމާ، ބިންމަތީގަ ރޮނގު އަޅާގެން ރަމަލު ޖެހުމާ، ބަދު ފާލު ބެލުމާ، މިކަންކަމަކީ މީ ސިޙުރުގެ ތެރޭގަ ހިމެނިގެންދާ ކަންކަމެއް. އެހެންވީމަ، މި ކަންކަމަކީ މީ ސިޙުރުވެރިން ކުރަމުންދާނެ ކަންތައްތައް. ފަހަރެއްގަ މިހާރު އަޅުގަނޑުމެންނަށް ފެންނަ ގޮތަށް އެމީހުން ނުކޮށްފާނެ. ނުވަތަ އެމީހުން އަޅުގަނޑުމެން ނުފެންނަ ތަންތަނުގައި އެފަދަ ކަންތައްތައް ކޮށްފާނެ. އަޅުގަނޑުމެންގެ ތެރޭގަ މިހާރުވެސް މި އަޅުގަނޑަށް ހީވާ ގޮތުގަ ދޫނި އުދުއްސާގެން ފާލު ބެލުން މިފަދަ ކަންތައްތައް ނޭނގެ އަޅުގަނޑުމެންނަކަށް ކުރާ ކަމެއް. ކޮންމެއަކަސް ފާލު ބެލުމާ މިފަދަ ކަންތައްތަކަކީ މީ ހަމަ އަޅުގަނޑުމެންގެ ތެރޭގަ އަދިވެސް ހަމަ އޮތް ކަންތައްތައް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އެހެން ޙަދީޘް ބަސްފުޅަކަށް ބަލާލާއިރު އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، من عقد عقدة ثم نفث فيها فقد سحر، ومن سحر فقد أشرك، ومن تعلق شيئا وكل إليه. ކޮންމެއަކަސް މި ޙަދީޘް ބަސްފުޅުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރައްވަނީ، ގޮށެއް ޖަހާ އެއަށް ފުމެލާފި މީހާ ދަންނާށޭ. މާނަޔަކީ ސިޙުރުވެރިން މި ގޮށްޖަހަނީ ދެއްތޯ؟ ގޮށްޖަހާފަ އެއަށް މި ފުމެނީ، ފުމެލާފި މީހާ ދަންނާށޭ. ހަމަކަށަވަރުން އޭނާ ސިޙުރު ހަދާފިޔޭ. ގޮށެއް ޖަހާ އެއަށް ފުމެލާފިކަމުގަ ވާނަމަ ހަމަކަށަވަރުން އޭނާ ސިޙުރު ހަދާފިޔޭ. އަދި ސިޙުރު ހަދާފި މީހާ ދަންނާށޭ، އޭނާ ޝިރުކު ކޮށްފިޔޭ. އަދި ގާގެ ތަނެއްގަ ތަވީދެއްގެ ގޮތުން އެއްޗެއް އެލުވާފި މީހާ ދަންނާށޭ، އޭނާ އެ އެލުވީ އެއްޗަކާއެކު އޭނާ ޙަވާލު ކުރެވޭ ހުއްޓޭ. އޭގެ މާނަޔަކީ، ﷲ ގެ ރަޙްމަތުންނާ، ﷲ ގެ މަދަދުންނާ އޭނާ މަޙްރޫމްވެގެން ދާނެ ކަމުގަ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް އެނގިގެން މި ދަނީ ސިޙުރުވެރިން ކުރާ ބައެއްކަހަލަ ކަންތައްތައް މި ޙަދީޘް ބަސްފުޅުން އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ. ބައެއް މީހުން އަޅުގަނޑުމެންގެ ތެރޭ ބުނަމުންދާ ވާހަކައެއް، އެ ސިޙުރުވެރިޔަކީ ވަރަށް ރަނގަޅު ސިޙުރުވެރިއެކޭ. އޭނަ މި ރަނގަޅު ކަންކަމަށޭ މުޅިން ވެސް ސިޙުރު ހަދާ އުޅެނީ. މިސާލަކަށް ބުނާނަމަ، މީހަކު ބަލިވީމަ ފަރުވާ ކުރުމަށް، ނޫނީ މީހަކަށް ދެރަ ގޮތެއް މެދުވެރިވީމަ އެކަން ފިއްލުވުމަށް، ނޫނީ މީހަކު ތަނެއްގަ މިސާލަކަށް މި ތަނެއްގަ ބޮޑު މާސިންގާ ފޮޅެއް ނެގިކަމުގަ ވާނަމަ އެކަމުން ސަލާމަތް މިފަދަ ކަންތައްތައް ކުރުމަށޭ އޭނަ ސިޙުރު ހަދާ އުޅެނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި އެނގިގެންދާ ނުކުތާއަކީ މި ޙަދީޘުން ސިޙުރު ހަދާ ނޫޅޭނެ ރަނގަޅު މީހުންނަށް. އެ ވަރިހަމަ އެ މީހާއަކީ ނަމާދުކޮށް އުޅޭ މީހެއްކަމުގަ ވެސް. ހަމަ އަޅުގަނޑެކޭ އެއްފަދައިން ތިބޭފުޅުން ވެސް ޤަބޫލު ކުރައްވާނެ ރާއްޖޭގަ، ދިވެހި ރާއްޖޭގަ ހަމަ މި ބައެއްކަހަލަ ބައެއް މިސްކިތްތަކުގަ ވެސް ހަމަ އެންމެ އިސްވެރިއެއް ގޮތުގައި އެބަ ހަރަކާތްތެރިވޭ ސިޙުރު ހަދާ މީހުން. މި އަޅުގަނޑުމެން ދަންނަ ހަގީގަތެއް މީ. އެކަމަކު އަޅުގަނޑުމެންނަށް އޮތް ގޮންޖެހުމަކީ ކޮބާ؟ މި މީހުންގެ މައްޗަށް މީތި ސާބިތު ކުރުން. މީހަކު ސިޙުރު ހަދޭ ބުނެފަ، އަޅުގަނޑުމެންނަކަށް އެމީހަކު ދުއްވައެއް ނުލެވޭނެ. އެމީހަކު ހުރި މަޤާމަކުން ވައްކެއް ނުކުރެވޭނެ. ކީއްވެ؟ އެ މީހާ ބޭރުފުށަށް އަޅުގަނޑުމެން އިސްލާމް ދީނުގެ ހެކި ބަލާނެ. އެހެންވީމަ މީހަކު އަދި އަޅުގަނޑުމެންނަށް ވަރަށް ޔަޤީންވާ މީހެއް މިސާލަކަށް މިސްކިތެއްގަ މިހިރީ އިމާމަކަށް، އެ މީހަކީ ރަށުގެ އެންމެންނަށް ވެސް އިނގޭ ގޮތުގަ ސިޙުރު ހަދާ މީހެއް. ނަމަވެސް އަޅުގަނޑުމެން އަދި ރުޅިއައިކަމުގަ ވިޔަސް އޭނައަކަށް އެއްވެސް ގެއްލުމެއް ވެސް ނުދެވޭނެ. އަޅުގަނޑުމެންނަށް ޤަބޫލުކުރަން ޖެހޭނީ އަޅުގަނޑުމެންގެ އޭތި ސާބިތުކޮށްދެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނީ. އެހެންވީމަ، އަޅުގަނޑުމެން މީ ހަމަ ދަންނަ ހަގީގަތެއް މީ. ކިތަންމެ ރަނގަޅަށް ނަމާދު ކުރިޔަސް، ބަރާބަރަށް މިސްކިތަށް ހާޒިރުވިޔަސް، ބަރާބަރަށް ރޯދަ ހިފިޔަސް، އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ އެފަދަ ކަންތައްތައް ކުރާ ސިޙުރުވެރިން އެބައުޅޭ. އެމީހުން އެކަންތައްތައް ކުރާ ބޭނުމަކީ ކޮބާ؟ ބޭރުފުށުން އެމީހުންނަކީ ރަނގަޅު ބައެއްކަން މީސްތަކުންނަށް ދެއްކުމަށްޓަކާ. އެހެން މީ ހަގީގަތުގަ އަޅުގަނޑުމެން ވަރަށް ވިސްނާލަން ޖެހޭ ނުކުތާއެއް. ކޮންމެއަކަސް އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ބަލާލަމާތޯ ހަގީގަތުގަ މި ސިޙުރުވެރިން، މި ސިޙުރުވެރިޔަކަށް ވާން މީނަ ފުރަތަމަ ކުރާ ކަމަކީ ކޮބާތޯ؟ ބައެއް މީހުން އެ ބުނޭތާ އޭނައަކީ ވަރަށް ރަނގަޅު ސިޙުރުވެރިއެކޭ، ނަމާދުވެސް ކުރޭ، ރޯދަވެސް ހިފޭ، ޟުޙާ ނަމާދުވެސް ކުރޭ، ދަމު ނަމާދުވެސް ކުރޭ، ހުރިހާ ކަމެއް ކުރޭ. ސިޙުރުވެރިޔަކު ސިޙުރުވެރިޔަކަށް މި ވަނީކީ ޤުރުއާން ކިޔަވައިގެނެއް ނޫނޭ. ސިޙުރުވެރިޔަކު ސިޙުރުވެރިޔަކަށް މި ވަނީ ދަމު ނަމާދު 40 ދުވަހެއް ވަންދެން ކޮށްގެނެއް ނޫނޭ. ސިޙުރުވެރިޔަކު ސިޙުރުވެރިޔަކަށް މި ވަނީ ކުރިން ވެސް އަޅުގަނޑު ބަޔާން ކުރީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސިޙުރު މި ވަނީ ބާވާލައްވާފަ. އެ އެއްޗިހިތައް މި ވަނީ ފޮތްތަކުގެ ސިފައިގަ ލިޔެވިގެން ގޮއްސަ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ރާއްޖެއަށް ވެސް މި ސިޙުރާ ގުޅޭ ބައިވަރު ބޮޑެތި ފޮތްތައް މި ވަނީ އެތެރެވެގެން ގޮއްސަ. ރާއްޖޭ ގާނޫނު ބުނާ ގޮތުން ވެސް ސިޙުރު އެކުލެވިގެންވާ ފޮތެއް ރާއްޖެ އެތެރެކުރުމާ، ގެންގުޅުމާ، އުފުލުމާ މި ހުރިހާ ކަމެއް ކުރުމަކީ ރާއްޖޭ ގާނޫނު ބުނާ ގޮތުން ވެސް މަނާ ކަމެއް. ކޮންމެއަކަސް ސިޙުރު އެކުލެވިގެންވާ ފޮތްތައް އަޅުގަނޑުމެންގެ ރާއްޖެ ބަލާކަމުގަ ވާނަމަ މި އެތެރެކުރެވިފަ މިވަނީ މި ތަކެތީގަ މި އެބަ ބުނެފަވޭ ސިޙުރު ހަދާނެ ގޮތާ މިފަދަ ތަކެތިތައް. މީހަކު ސިޙުރުވެރިއެއްގެ ނުވަތަ ސާހިރެއްގެ ދަރަޖައަށް މީހަކު ދެވޭނެ ފަދަ ކަންތައްތައް. ކުރިން ވެސް އަޅުގަނޑު މި އިޝާރާތް ކުރެވެން ފަދައިން މި ދެވެނީކީ ޤުރުއާން ކިޔަވައިގެން ރޯދަ ހިފައިގެން ޒަކާތް ދީ ޙައްޖުވެގެނެއް ނޫނޭ. ނުބައި ކަންތައްތައް ކޮށްގެން ސިޙުރުވެރިއެއްގެ ދަރަޖައަށް މި ދެވެނީ. އެހެންވީމަ އޭގެ ތެރޭގަ ހިމެނިގެންދޭ އޭނަ ސިޙުރުވެރިއެއްގެ ދަރަޖައަށް ދިޔުމަށްޓަކާ އޭނަ ނަމާދު ދޫކޮށްލާނެ ހިސާބުން ފެށިގެން، މިސާލަކަށް 40 ދުވަސް ވަންދެން އޭނަ ނަމާދު ދޫކޮށްލާނެ، ނޫނީ އޭނަ 40 ދުވަސް ވަންދެން ހިނާ ޠާހިރުވުން ދޫކޮށްލާނެ، މިހެން ގޮސް ތަފާތު އެކި ކަންތައްތައް ކުރަމުން ގެންދާނެ. އޭނަ ނަމާދު ކުރާ ކަމުގަ ވާނަމަ ޤިބްލަ ފުރަގަސް ދީގެން ނަމާދު ކުރާނެ، ނޫނީ އިރުއަރާ ވަގުތު ނަމާދު ނުކުރަން އޮންނަ ވަގުތު އޭނަ ނަމާދު ވަގުތު އެ ވަގުތު ނަމާދުތައް ކުރާނެ. މިފަދަ ބައިވަރު ކަންތައްތައް ދީނާ ޚިލާފަށް ވަރަށް ބައިވަރު ކަންތައްތައް ކުރަމުން، ކުރަމުން، ކުރަމުން ގޮސް އެންމެ ފަހުގެ މަރުޙަލާއަކީ ޝައިޠާނާއަށް ސަޖިދަ ޖެހުން. ސިޙުރުވެރިޔަކީ އޭނަ ތައުބާވިގެ ވާހަކަ ބުނަމުން މި އަންނަނީ ތިމަންނަ ހަމަ ސިޙުރުވެރިޔަކަށް ވުމަށްޓަކާ އެ ހުރިހާ މަރުޙަލާތަކެއް ކަޑައްތު ކުރަމުން، ކަޑައްތު ކުރަމުން ގޮސް އެންމެ ފަހުން ތިމަންނަ ޝައިޠާނާއަށް ސަޖިދަ މި ޖަހަނިއްޔޭ. ތިމަންނަ ސަޖިދަ ޖަހާފަ ބޯ އުފުލާލި އިރުގަ ތިމަންނާ ފެންނާން ހުއްޓޭ ޝައިޠާނެއް. އޭނާގެ ލޯމައްޗަށް ހުއްޓޭ ދައްކަވާފަ ޝައިޠާނެއް، ކަޅު މާސިންގާ ބޮޑު ބިޔަ ޝައިޠާނެއް އޭނާގެ ލޯމައްޗަށް ދައްކަވާފަ. އެހެންވީމަ، އެހިސާބުން ފެށިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުން މި އުފައްދާފަނީ އެކަލާނގެއަށް އަޅުކަން ކުރުމަށްޓަކާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުން ދޫކޮށް، ޝައިޠާނަކަށް އަޅުކަން ކުރާ ހިސާބުން އެމީހާ އެވަނީ ސާހިރެއްގެ، ސިހުރުވެރިއެއްގެ ދަރަޖައިން އެމީހަކު އެ ދަނީ. އެހިސާބުން ފެށިގެން އެއްކަލަ ސިހުރުވެރިޔާޔާ، އެއްކަލަ ޝައިޠާނާޔާ ދެބައިމީހުން މި ގުޅެނީ. ގުޅިގެން އެއްކަލަ ޝައިޠާނާ ބޭނުންވާ ކަންތައް އިންސާނާ ކުރާނެ، އިންސާނާ ބޭނުންވާ ކަންތައް ޝައިޠާނާ ކޮށްދޭނެ. މިސާލަކަށް، ޝައިޠާނާ މި ބުނަނީ، މިވެނި ގަޑިއެއްގަ ގޮސް ނަމާދު ކުރާށޭ، މި ގިބްލަ ފުރަގަސްދީގެން. ނޫނީ މިވެނި އެއްޗެއް މިވެނި ގަޑިއެއްގަ ގޮސް ޖަނަވާރެއް ކަތިލާށޭ، ކަތިލާފަ އޭގަ ލޭ މިވެނި ތަނަކަށް އަޅާށޭ. ނޫނީ ގަބުރުސްތާނަށް ދާށޭ، ގޮސް މަހާނަ ކޮންނާށޭ، ކޮނެފަ އޭގެ މިވެނި މިވެނި ކަމެއް ކުރާށޭ. އެއްކަލަ ޝައިޠާނާ ބުނެގެން ކުރާ ކަންތައް މި ސިހުރުވެރިޔާ. ދަންވަރު ގަޑީގަ ނޫނީ، ފަތިސް ގަޑީގަ ނޫނީ، މީސްތަކުން ހުކުރު ނަމާދަށް ދިޔައިމަ މިފަދަ ގަޑިތަކުގަ މި ކުރާ ކަމެއް މި. އެއްކަލަ ސިހުރުވެރިޔާ ބުނާ މި ކުރަނީ ޝައިޠާނާ ބުނާ ކަންތައް. އެހެންވީމަ، އެއްކަލަ އިންސާނާ ވެސް ބުނާނެ ޝައިޠާނާ ކައިރީގަ ތިމަންނާ މިވެނި ކަމެއް ކޮށްދޭށޭ. އަސްލު ސިހުރުވެރިން ސިހުރުވެރިންނަށް މިވާ ބޭނުމަކީ ކޮބާ؟ އެމީހުން ބޭނުންވަނީ ފާޑެއްގެ މި ބާރުވެރިކަމެއް ބޭނުންވަނީ. ނާޖާއިޒް ބާރުވެރިކަމެއް އެމީހުން ބޭނުންވަނީ. އެމީހުން އެކަން ބޭނުންވެގެން އެމީހުންގެ ސިހުރުވެރިންގެ ދަރަޖައަށް މިދަނީ. ދުނިޔޭގެ ޖާހާ މަންސަބެއް ތެރެއިން ބައެއް މީހުން ބޭނުންވާނެ، އަނެއްބައި މީހުން ބޭނުންވާނެ، މީހުންނަށް ގެއްލުން ދޭން ބޭނުންވާނެ. އެހެން މިފަދަ ކަންތައްތައް ކުރުމަށްޓަކާ ސިހުރުވެރިން ސިހުރުވެރިންގެ ދަރަޖައަށް މިދަނީ. ކޮންމެއަކަސް ސިހުރުވެރިން ސިހުރުވެރިޔަކަށް ވީމަ، އެއްކަލަ ޝައިޠާނާޔާ، އެއްކަލަ އިންސާނާޔާ ދެމެދުގަ ވަރަށް ވަރުގަދަ ގުޅުމެއް މި އުފެދިގެން މިދަނީ. އެއްކަލަ ޖިންނި ޝައިޠާނުން އެއްކަލަ ސިހުރުވެރިޔާ ބުނާ ކަންތައްތައް ކޮށްދޭނެ، މީހުންނަށް އުނދަގޫ ކުރާނެ، މީހުންނަށް ޖެއްސުން ކުރާނެ، ކާވެނިކޮށްގެން ތިބޭ މީހުންނަށް އުނދަގޫ ކުރާނެ، ނޫނީ މިފަދަ މިފަދަ ބައިވަރު ކަންތައްތައް އެއްކަލަ ޖިންނި ޝައިޠާނުން މެދުވެރިކޮށް އެއްކަލަ އިންސާނުން ކުރާނެ. މިހާރު އަޅުގަނޑުމެންނަށް ފެށުމުގަ ވެސް އެނގި ހިނގެންނޫންތޯ، ޖިންނި ޝައިޠާނުންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާރުތަކެއް ދެއްވާފަ ބައެއްކަން. އެހެންވީމަ އެއްކަލަ ސިހުރުވެރިން އެ ޖިންނި ޝައިޠާނުންގެ ބޭނުންކޮށްގެން މިފަދަ ކަންތައްތައް ކުރަމުން މިގެންދަނީ. އެހެންވީމަ މީ މައިގަނޑު ގޮތެއްގަ ސިހުރުވެރިން ސިހުރުވެރިޔަކަށް ވުމަށްޓަކާ މިވާ ކަމަކީ. އެހެންވީމަ ސިހުރުވެރިޔަކު ސިހުރުވެރިޔަކަށް ވީމަ އެއްކަލަ މީސްތަކުން އަންނަން ފަށާނެ އޭނަގެ ކައިރިން. އެ ކީއްވެ؟ އަޅުގަނޑުމެންގެ ތެރޭގަ އުޅޭނެ ބައެއްކަހަލަ އީމާންތެރިކަން ބަލިކަށި މީހުން. އަޅުގަނޑުމެންނަށް ސިހުރުވެރިން އެ ދައްކާ މޮޅެތި ވާހަކަތައް ޤަބޫލުކުރާ މީހުން އުޅޭނެ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިމްތިޙާނު ކުރެއްވުމަށްޓަކާ އެއްކަލަ ސިހުރުވެރިން އެ ބޭނުންވާ ކަންތައްތައް ދުނިޔެމަތީގަ މި ކޮށްދެއްވަނީ ކީއްވެ؟ އަޅުތަކުން އިމްތިޙާނު ކުރެއްވުމަށްޓަކާ. އެހެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކަށް އަޅުގަނޑުމެން ބަލާލަމާތޯ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއްގަ މި އަންނަނީ، މި ސިހުރުވެރިން ކައިރިއަށް ދިއުމާ، ނުވަތަ ކާހިނުންނާ، ނުވަތަ އަތްބަލާ މީހުންނާ، ފާލު ބަލާ މީހުންނާ، މިފަދަ މީހުންގެ ކައިރިއަށް ދިއުމުގެ ނުބައި ވާހަކަ ބަޔާން ކުރަމުން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، من أتى عرافا فسأله عن شيء فصدقه بما يقول لم تقبل له صلاة 40 يوما. އައު އެހެން ޙަދީޘެއްގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، من أتى كاهنا فصدقه بما يقول فقد كفر بما أنزل على محمد. ކޮންމެއަކަސް މި ޙަދީޘް ބަސްފުޅުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ޢައްރާފެއްގެ ކައިރިން ނުވަތަ ކާހިނެއްގެ ކައިރިން އައިސް އޭނަ ދެއްކި ވާހަކަ ޤަބޫލުކޮށްފި ކަމުގަ ވާނަމަ، 40 ދުވަސް ވަންދެން އޭނާގެ ނަމާދު ޤަބޫލު ނުކުރައްވާ ހުއްޓޭ. މީހަކު މިސާލަކަށް މި ދަނީ ކާހިނެއްގެ ކައިރިން ނުވަތަ ޢައްރާފެއްގެ ކައިރިން ނުވަތަ ފާލު ބަލާ، އަތްބަލާ މިފަދަ މީހެއްގެ ކައިރިން ގޮއްސަ ނުވަތަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ މި ޢައްރާފުން ނުވަތަ ކާހިނުންގެ މާނަ ތެރޭގަ އެބަ ހިމެނިގެންދޭ މުސްތަޤްބަލްގަ ވާންހުރި ކަންތައްތަކުގެ ވާހަކަ ބަޔާންކޮށްދޭ މީހާ. ނުވަތަ މީހާގެ ހިތުގަވާ ކަންތައްތައް ބަޔާންކޮށްދޭ މީހާ. މިފަދަ މާނަތަކުގެ ތެރޭގަ އެބަ ހިމެނިގެންދޭ މި ބުނާ ޢައްރާފުން ނުވަތަ ކާހިނުން ނުވަތަ ފާލު ބަލާ މީހުން އެ މާނަތަކުގެ ތެރޭގަ އެބަ ހިމެނިގެންދޭ. ކޮންމެއަކަސް މިފަދަ މީހުން ވެސް މި ކުރާ ކަމަކީ ކޮބާ؟ ޖިންނި ޝައިޠާނުން ބޭނުންކޮށްގެން އެމީހަކު މި ކުރާ ކަމެއް މި ކުރަނީ. ޖިންނި ޝައިޠާނުންނަށް އެނގޭނެތާ މާޒީގަ ވެދިޔަ ކަމެއް. މިސާލަކަށް ސިހުރުވެރިޔަކު ޖިންނިންނާ މި އެއްބަސްވުމެއް މި ހަދަނީ ކޮންމެއަކަސް އޭނަ ސިހުރުވެރިޔަކަށް ވަނީ މި އެއްކަލަ ސިހުރުވެރިޔާ މި އަހަނީ ޖިންނި ޝައިޠާނުން ކައިރީގަ މިވެނި މީހެއް މިދިޔަ ހަފްތާގަ އޭނަ ހުކުރު ދުވަހު ހަވީރު ކީއްހެއްޔޭ ކުރީ؟ ޖިންނި ޝައިޠާނުންނަށް އެނގޭނެ މާޒީގެ ވެދިޔަ ކަމެއް. ޖިންނި ޝައިޠާނުންނަށް އެ ބާރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަވޭ ދެއްވާފަ އެނގޭ މިންވަރަކަށް. އެހެންވީމަ ޖިންނި ޝައިޠާނުންނަށް އެ ތަންކޮޅު ހޯދައިގެން، އެ ޢިލްމު ހޯދައިގެން އެއްކަލަ ސިހުރުވެރިޔާ ކައިރީގަ މި ބުނަނީ. މިހާވަރަށް އެނގިދާނެ ޖިންނި ޝައިޠާނުންނަށް. ބައެއްފަހަރަށް އަޅުގަނޑުމެންނަށް އަޑުއިވޭނެ މި ސިހުރުވެރިޔަކު އޭނަ ވަރަށް މޮޅުވާނެ، އޭނަ އެނގޭނެ ޣައިބުގަ ވާ ކަންތައްތައް ވެސް އޭނަ ބުނެދޭނެ. އޭނަކަށް ނޭނގޭނެ މި މުސްތަޤްބަލްގަ ވާން އޮތް ކަންތައްތަކެއްގެ ވާހަކަ ބުނެދޭކަށް. އޭނަ އެނގޭނީ ވެ ނިމިފަ އޮތް ކަމެއްގެ ވާހަކަ ބުނެދޭން. އެހެންވީމަ، މި ތަންކޮޅުން އަޅުގަނޑުމެންނަށް އެނގޭ ގޮތުގަ މި މާނަތަކުގެ ތެރޭގަ ހިމެނިގެންދޭ ޣައިބުގަ ވާ ކަންތައްތައް ދުރާލާ އަންގަދޭ މީހާ ނުވަތަ މީހާގެ ހިތުގަ ވާ ކަންތައްތައް ބުނެދޭން އެނގޭ މީހާ. ކޮންމެއަކަސް ސިހުރުވެރިން މިގެންގުޅޭ ޖިންނި ޝައިޠާނުންނަށްވެސް އެނގޭނީ މާޒީވެދިޔަ ކަމެއްގެ ވާހަކަ، އެމީހުންނަކަށް މުސްތަޤްބަލެއްގެ ވާހަކައެއް ނޭނގޭނެ ބަޔާންކޮށްދެއްވާކަށް، ބަޔާންކޮށްދޭކަށެއް. ކޮންމެއަކަސް މި ޙަދީޘް ބަސްފުޅުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، އެފަދަ މީހެއްގެ ކައިރިއަށް ގޮސް، އެފަދަ މީހެއް ދެއްކި ވާހަކަ ޤަބޫލުކޮށްފި ކަމުގަ ވާނަމަ، އެމީހާގެ ނަމާދު 40 ދުވަސް ވަންދެން ޤަބޫލު ނުކުރާނެ ކަމުގަ. އެހެން ޙަދީޘް ބަސްފުޅެއްގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، فقد كفر بما أنزل على محمد. އެފަދަ މީހެއްގެ ވާހަކަ ޤަބޫލުކޮށް، އެފަދަ މީހެއްގެ ވާހަކަ ޤަބޫލުކޮށްފި ކަމުގަ ވާނަމަ، ފަހެ އެމީހަކު މުޙައްމަދުގެފާނުގެ މައްޗަށް ބާވާލެއްވި އެއްޗަށް މި ކާފަރު ވެއްޖެކަން ކަށަވަރޭ. އެހެންވީމަ، މި ޙަދީޘް ބަސްފުޅުތަކުން އަޅުގަނޑުމެން އެނގޭ ގޮތުގަ އެފަދަ މީހެއްގެ ކައިރިއަށް ދިއުމަކީ އަޅުގަނޑުމެން ހަމަ މި ވަރަށް ނުރައްކާތެރިކަމެއް، އަޅުގަނޑުމެން ހަމަ މި ކުފުރުވެރިވާ ފަދަ ދަރަޖައަކަށް މިދާ ކަމެއް، އަޅުގަނޑުމެންގެ ނަމާދުތައް 40 ވަންދެން އަޅުގަނޑުމެންގެ ނަމާދު ޤަބޫލު ނުކުރެއްވޭ ފަދަ ނުބައި ނުލަފާ ކަމެއް މީ. ސިހުރުވެރިގެ ގާތަށް ދިއުމާ، ފާލު ބެލުމާ، އަތްބެލުމާ، މިފަދަ މީހެއްގެ ކައިރިން އަޅުގަނޑުމެން ގޮސް އެކަމުގަ ވާނަމަ. އެހެންވީމަ، ކޮންމެއަކަސް އަޅުގަނޑުމެންނަށް މިހާރު އެނގިގެން އެބަދޭ ސިހުރަކީ ހަގީގަތެއްކަން، އަދި ހަމަ އެހެންމެ ސިހުރުވެރިން ސިހުރުވެރިންގެ ދަރަޖައަށް ދިއުމަށްޓަކާ ކުރަނީ ކޮން، ނުވަތަ ސިހުރުވެރި ވުމަށްޓަކާ އޭނަ ކުރަނީ ކޮންކޮން ކަންތައްތަކެއް ކަން. ދެން މީގެ އިތުރުން އަޅުގަނޑުމެން ބަލާލަންވީ ސިހުރުވެރިން ހަގީގަތުގަ އެމީހުންގެ މަސައްކަތަކީ ކޮބައިތޯ؟ އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނަށް ބަލާއިރުގަ އެނގިގެން މިދަނީ، واتبعوا ما تتلو الشياطين، 102 ވަނަ އާޔަތް ބަޤަރާ ސޫރަތުގެ މި އާޔަތުން ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެން ދަނީ، ސިހުރުވެރިން މުޅިން ވެސް ކުރާނީ މީހުންނަށް ގެއްލުން ދޭ ފަދަ ކަންތައްތައް. މިސާލަކަށް މި އާޔަތުގަ މިއޮތީ އަންގަވާފަ، فيتعلمون منهما ما يفرقون به بين المرء وزوجه. އިނދެގެން އުޅޭ މީހުން، ކައިވެނިކޮށްގެން އުޅޭ މީހުން ދެމަފިރިން ވަކިކުރަން މިކިޔާ އިސްތިރި ވަރި ތޮޅި މި މީހުން ހަދާނެ، ސިހުރުވެރިން ހަދާނެ. މިފަދަ ކަންތައްތައް މި ސިހުރުވެރިން ކުރަމުން މި ގެންދަނީ. މީހަކު ޢިލްމުގަ ކުރިއަރާ މި ދަނީ، ނުވަތަ މީހެއްގެ ދަރިޔަކު މި ޢިލްމުގަ ނުވަތަ ކިޔެވުމުގަ ކުރިއަރާ ދަނީ، ކޯހުން އެއްވަނަ ހޯދަނީ. އެއްކަލަ ސިހުރުވެރިން އެކަމަށް ހަސަދަވެރިވަނީ. ނޫނީ އަވަށްޓެރިޔަކު އޭނަ ބޭނުމެއްނުވޭ، މިވެނި މީހަކަށް ޢިލްމުގަ ކުރިއަރާ ދާކަށް. އެއްކަލަ އަވަށްޓެރިޔާ އައިސް ސިހުރުވެރިޔާ ކައިރި މި ބުނަނީ، ތިމަންނާ ސިހުރެއް ހަދާދީ ބަލާށޭ، އޭނާގެ އެ ކިޔެވުން ހަލާކުވާ ފަދަ، ނުވަތަ އޭނާ ކޮންމެވެސް ކަހަލަ ނުބައި ބައްޔެއް ޖެއްސުވޭ ފަދަ ސިހުރެއް ތިމަންނަށް ހަދާދީ ބަލަ. މިކަހަލަ ވިޔާނުދާ ކަންތައްތައް މި ސިހުރުވެރިން މި ކުރާ ކަމަކީ. އެހެންވީމަ، ސިހުރުވެރިންގެ ގާތަށް މި ދަނީ ވެސް މީހުން، ގޮއްސަ މި ކުރުވަނީ ވެސް އެހާ ނުބައި ކަންތައްތައް. އަދި ހަމަ އެހެންމެ އެގޮތަށް ބައެއްފަހަރު އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުން އެބަދޭ ސިހުރުވެރިންގެ ގާތަށް ދުނިޔެވީ މަންފާތަކެއް ހާސިލް ކުރުމަށްޓަކާ. މިސާލެއްގެ ގޮތުން ބުނާ ކަމުގަ ވާނަމަ، ބައެއް މީހުން އެބަދޭ އެމީހުންގެ މި ރިޔާސީ އިންތިޚާބުތަކުގަ ނުވަތަ އެމީހުންގެ މި ކައުންސިލް އިންތިޚާބުތަކުގަ އެމީހުންނަށް ކުރި ހޯދުމަށްޓަކާ އެމީހުން އެބަދޭ ސިހުރުވެރިންގެ ގާތަށް. މި ހަމަ އަޅުގަނޑުމެން އެންމެން ވެސް ދަންނަ ވާހަކައެއް މީ. އެހެންވެ ދުނިޔެވީ މަންފާއެއް ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން އެބަދޭ ސިހުރުވެރިންގެ ގާތަށް ވެސް އެބަދޭ. އޭގެން މި ޖިންނި ޝައިޠާނުން ބޭނުންކޮށްގެން އެކުރާ ކަމެއް ކުރުމަށްޓަކާ. ބައެއް މީހުން އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަދޭ ވިޔަފާރި ކުރިއެރުމަށްޓަކާ ވެސް ޖިންނި ޝައިޠާނުން ބޭނުންކޮށްގެން މި ސިހުރުވެރިން ކައިރިން މިދަނީ މަންފާތަކެއް ހޯދުމަށްޓަކާ. އެހެންވީމަ، ސިހުރުވެރިންގެ ކައިރިއަށް އަޅުގަނޑުމެން އެކި ފަހަރު އެކި ކަހަލަ ބޭނުންތަކުގަ މިދަނީ، ގިނަ ފަހަރަށް އަޅުގަނޑުމެން މިދަނީ މީސްތަކުންނަށް ކޮންމެވެސް ކަހަލަ ގެއްލުމެއް ދިނުމަށްޓަކާ، އަނެއްބައި ފަހަރަށް އަޅުގަނޑުމެން މިދަނީ ދުނިޔެވީ ކޮންމެވެސް ކަހަލަ މި މަންފާއެއް އަޅުގަނޑުމެން ހޯދާގަތުމަށްޓަކާ އަޅުގަނޑުމެން މިދަނީ. އެހެންވީމަ، ހުއްދަ ގޮތް އޮއްވަ އަޅުގަނޑުމެން ޙަރާންގެ ބޭނުންކޮށްގެން ކުރިއަރާ ދިއުމަށްޓަކާ އަޅުގަނޑުމެން ސިހުރުވެރިންގެ ކައިރިއަށް މިދަނީ. ކޮންމެއަކަސް އަޅުގަނޑުމެންގެ މި މުޖުތަމަޢަށް ބަލާއިރުގަ، މިހާރު އަޅުގަނޑުމެންގެ ތެރެއަށް ވަރަށް ބޮޑަށް މަޝްހޫރުވެގެން އެބަދޭ ރުޤްޔާ ކުރުމުގެ ވާހަކަ. ރުޤްޔާ ކުރުމުގެ ވާހަކަ ނުވަތަ ރާޤީންގެ ވާހަކަ އަޅުގަނޑުމެންގެ ތެރެއިން އެބަވޭ ވަރަށް ބޮޑަށް މަޝްހޫރުވެގެން ގޮއްސަ. ސިހުރު، މިސާލަކަށް މީހަކު މީހަކަށް ސިހުރު ހެދި. އެހެންވީމަ، އެ ސިހުރުވެރިޔާ މީހަކަށް ސިހުރު ހަދާފިކަމުގަ ވާނަމަ، އެއްކަލަ މީހާ މިއޮތީ ސިހުރު ޖެހިފަ. އެކަމަކު އަޅުގަނޑުމެން އަބަދުވެސް ހަނދާނުގަ ބަހައްޓަން ޖެހޭ ނުކުތާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިޛްނަފުޅާ ލާގެން މެނުވީ އެއްވެސް ކަމެއް އަޅުގަނޑުމެންނަށް ދުނިޔެމައްޗަކު ދިމަލެއް ނުވާނެ. އެ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وما هم بضارين به من أحد إلا بإذن الله. ޖިންނި ޝައިޠާނުންނަކީ ކިތަންމެ ބާރުގަދަ އަޅުގަނޑުމެންގެ ލޯމައްޗަށް ވަންހަނާވެގެން އުޅެވޭ ފަދަ ބައެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވިކަމުގަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ނުކުރައްވާ ކަމެއް އަޅުގަނޑުމެންނަށް ކުރިމައްޗެއް ނުވާނެ. އެހެން އަޅުގަނޑުމެން ނުޖެހޭނެ ޖިންނި ޝައިޠާނުން ދެކެ ބިރުގަންނާކަށް، ސިހުރުވެރިޔަކު އަޅުގަނޑުމެން ގޭގަ އުޅުނަސް ނުޖެހޭނެ ބިރުގަންނާކަށް، އަޅުގަނޑުމެންނާ އެއް ފްލޯއެއްގަ އުޅުނަސް ނުޖެހޭނެ ބިރުގަންނާކަށް، އަޅުގަނޑުމެންނާ އެއް ގެއެއްގަ އެއް ތަށިމަތިން ކައި އުޅުނަސް އަޅުގަނޑުމެން ނުޖެހޭނެ ބިރުގަންނާކަށް. އެއީ ކީއްވެ؟ އަޅުގަނޑުމެން އީމާންވަނީ ޔަޤީންކަމާއެކުގަ މި އާޔަތަށް، وما هم بضارين به من أحد إلا بإذن الله. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިޒްނަފުޅާ ލައިގެން މެނުވީ އެމީހުންނަކަށް ކަމެއް ނުވާނެ. މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޒްނަފުޅާ ލައިގެންނޭ އެމީހުންނަށް އެ ކުރާ ހުރިހާ ކަމެއް ކުރެވޭނީ. މީހަކު އަދި ސިހުރު ހެދިޔަކަސް ސިހުރެއް ނުޖެހޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަށް އިރާދަ ކުރެއްވީމަ ޖެހޭނީ. އެހެންވީމަ، މި އާޔަތް އަޅުގަނޑުމެންގެ ހިތުގަ އަބަދުވެސް ބަހައްޓަން ޖެހޭނެ، ހަނދާނުގަ ބަހައްޓަން ޖެހޭނެ. ސިހުރުވެރިޔަކު ސިހުރު ހަދާ ކަމެއް ކޮށްފާނެ، އޭނަ ކުރާ ކަމެއް އޭނަ ކޮށްފާނެ. އަޅުގަނޑުމެން އެއްވެސް ވަރަކަށް ނުޖެހޭނެ ބިރުގަންނާކަށް. އަޅުގަނޑުމެންގެ ހިތުގަ މި ޔަގީންކަން އޮންނަން ޖެހޭނެ، وما هم بضارين به من أحد إلا بإذن الله. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިޒްނަފުޅާ ލައިގެން މެނުވީ އެއްވެސް ކަމެއް ނުވާނެ. މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޒްނަފުޅާ ލައިގެންނޭ އެމީހުންނަށް އެދެވޭ ގެއްލުމެއްވެސް ދެވޭނީ. އެހެންވީމަ، ކޮންމެއަކަސް މިފަދަ ޒަމާނަކަށް ބަލާއިރުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ސިހުރު ހަދާ މީހުން ގިނަވެ، ސިހުރު އެ މީސްތަކުންނަށް އެބަ ހަދަމުންދޭ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރަށް މިހާރު މި އެ ސިހުރު ރަނގަޅު ކުރަމުންދާ މީހާޔަށް މި ބޭނުން ކުރެވޭ ނަމަކީ ރާޤީއޭ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ނޭނގެ މި ރުޤްޔާ ކުރާ މީހުންނާ މި ސިހުރުވެރިންނާ ފާހަގަކުރާކަށް. ސިހުރުވެރިން ވެސް ބުނަމުން މިދަނީ ތިމަންނަމެން ސިހުރެއް ނަހަދަމޭ. ތިމަންނަމެން ވެސް ހަމަ ރަނގަޅޭ ކުރަނީ މީހުންނަށް. މިސާލަކަށް ޖިންނި މޮޔަވެފަ މި ތިބޭ މީހުން ނުވަތަ ސިހުރު ހަދާ ނުވަތަ ޖިންނި ކަންތައް ދިމާވެގެން މި ގެންދަނީ އެއްކަލަ ސިހުރުވެރިންގެ ގާތަށް މި ގެންދަނީ އެ ރަނގަޅު ކުރުމަށްޓަކާ. ސިހުރުވެރިން ވެސް މި ކުރާ ކަމަކީ މި ކިޔަވަނިއްޔޭ. ރުޤްޔާ ކުރާ މީހުން ވެސް މި ކުރާ ކަމަކީ ކިޔަވަނިއްޔޭ. ނަމަވެސް، ސިހުރުވެރިންނާ ރުޤްޔާ ކުރާ، މި ޝަރުޢީ ރުޤްޔާ ކުރާ މީހުންނާގެ ތަފާތަކީ، ސިހުރުވެރިން އެއްކަލަ އެކަމުގަ ވެސް ބޭނުން ކުރާނީ، ޖިންނި ޝައިޠާނުން ބޭނުން ކުރާނީ. މީސްތަކުންނަށް އަޑު ނީއްވާ ކިޔަވާނެ، އެމީހުން އެ ބޭނުންވާ ކިޔެވެލިތަކެއް ކިޔެވުމާނެ. އޭގެ ބަދަލުގަ ރުޤްޔާ، ޝަރުޢީ ރުޤްޔާ ކުރާ މީހުން އެމީހުން ކިޔަވާނީ ޤުރުއާން، އެމީހުން ކުރާނީ ސުންނަތުގަ ވާރިދުވެފައިވާ ރަނގަޅު ހެޔޮ ދުޢާތައް ކިޔާނެ. މިފަދަ ގޮތަކަށް ރުޤްޔާ ކުރާ މީހުން އެ ސިހުރު ޖެހިފަ ނުވަތަ ޖިންނި ނުވަތަ އެސްފީނާ ކަންތައްތައް ދިމާވެފަ މީހުންނަށް ފަރުވާ ކުރަމުން މިދަނީ. ކޮންމެއަކަސް އަޅުގަނޑުމެން ބަލާލަމާތޯ މި ސިހުރުވެރިން ދެނެގަތުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކޮންކޮން ކަންތައްތަކެއްތޯ ކުރެވޭނެ. ކޮންމެއަކަސް ޢިލްމުވެރިން ވަރަށް ބައިވަރު ކަންތައްތައް އެބައޮތް ބަޔާންކުރައްވާފަ. އެގޮތުން ސިހުރުވެރިން ވަރަށް ގިނަ ފަހަރަށް މީހާގެ ނަން އަހާނެ. އަދި ހަމަ އެހެންމެ އެގޮތަށް މާ މީހާގެ ނަން ވެސް އަހާނެ. ސިހުރުވެރިން ގާތަށް މިސާލަކަށް ގޮއްސިކަމުގަ ވާނަމަ، މި އަހާނެ މީހާގެ ނަން ނުވަތަ އޭނާގެ މާ މީހާގެ ނަން އަހާ، އެ މީހުން އެ ބޭނުންވާ ކަންތައްތަކަށް އެ ކަން ފަހިކުރަމުންދާނެ. އަދި ހަމަ އެހެންމެ އެގޮތަށް ސިހުރުވެރިން މި އަޅުގަނޑުމެންނަށް ފެންނާނެ މި ލިޔެ އުޅޭނެ އެމީހުން ސިހުރުވެރިން. އިނގޭތޯ؟ ފާޑު ފާޑު އެއްޗެހިގަ ލިޔެ އުޅޭނެ، މި ކުރުނބާގަ ލިޔެ އުޅޭނެ، ނޫނީ ގަނޑުކޮޅުތަކުގަ ލިޔެ އުޅޭނެ. އެ ލިޔެ އުޅޭ ތަކެތި އަޅުގަނޑުމެން ނިކަން ހުޅުވާފަ ބަލާލާފިކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް އެނގެންދާނެ. އެ ލިޔުންތަކުގަ ވެސް ގިނަ ފަހަރަށް ހުންނާނީ އަކުރު ވަކިކޮށް ގުރުއާން ލިޔެފަ ހުންނާނެ. މީ ސިހުރުވެރިން ސިހުރު ހެދުމަށްޓަކާ ބޭނުން ކުރާ އެއްޗެއް. އަކުރުތައް ވަކިވަކި ކޮށްގެން ބޭނުން ކޮށްގެން ލިޔުން މީ ސިހުރުވެރިން ކުރާ ކަންތައްތައް. ހަމަ އެގޮތަށް މި އަކަ ކުރަހައިގެން، ރަމްޒުތައް ކުރަހައިގެން، މިފަދަ އެއްޗެހިތައް ބޭނުން ކޮށްގެން މި ލިޔާ ލިޔުމާ ކުރަހާ ކުރެހުމާ މީ ހަމަ ސިހުރުވެރިން ހަމަ ކުރާ ކަންތައްތައް މީ. އެ މިނޫނަސް އަދި ވަރަށް ބައިވަރު ކަންތައްތައް ސިހުރުވެރިން ކުރަމުން ގެންދާނެ. ސިހުރުވެރިން އާސް މިސާލަކަށް ގޭގެ ދޮރުކަނީގަ ހުރެގެން ހަމަ އަތްވިއްދާލާ ހުރެގެން އެ ކިޔާ އެއްޗެއް ކިޔާފަ ހަމަ ހިނގާދާނެ. އެހެންވެ އެ ސިހުރުވެރިންކަން އަޅުގަނޑުމެންނަށް އެފަދަ މީހެއްކަން ޔަޤީން ކުރެވޭ މީހެއްކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ނުވާނެ އެފަދަ މީހަކު އަޅުގަނޑުމެންގެ ގޭދޮރަށް ވައްދާގެން ވެސް ނުވާނެ. އެވަރެއް ހަމަ އަޅުގަނޑުމެންނަކީ މި އަޅުގަނޑުމެންގެ އާއިލާއެއްގެ މީހެއްކަމުގަ ވިޔަސް އަޅުގަނޑުމެން އެފަދަ މީހަކު ވައްދާގެން ނުވާނެ އަޅުގަނޑުމެންނަށް އެފަދަ ޔަޤީންކަމެއް އޮތްކަމުގަ ވާނަމަ. އެއީ ކީއްވެ؟ އެމީހުންނަކީ ނުބައި ޢަމަލުތައް ކުރަމުންދާ މީހުން. އެމީހުންނަކީ ނަމާދުކޮށް، ރޯދަ ހިފާ، ޒަކާތްދީ، ޙައްޖަށްވެ އުޅުނު މީހުން ކަމުގަ ވިޔަސް، އެމީހުންނަކީ ދުނިޔެމަތީގަ އެންމެ ނުބައި ފާފަ ކުރަމުންދާ މީހުން. އެމީހުންގެ ހިތުގަ ޒައްރެއްގެ މިންވެސް ރަޙުމެއް ކުލުނެއްވެސް ނުހުންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ނުޖެހޭ ސިހުރުވެރިންނެކޭ ކިޔާފަ، އެމީހުން މުސްކުޅިވީ ދުވަހެކޭ ކިޔާފަ، އެމީހުންނަކަށް ކަމޭ ހިތާކަން އަޅުގަނޑުމެން ނުޖެހޭ. ރަނގަޅު. އަޅުގަނޑުމެންނަށް ސިހުރުވެރިންކަން ޔަޤީންވާ ޙާލުގަވެސް، އަޅުގަނޑުމެންނަށް އަމިއްލައަކަށް ގޮސް އެމީހުންނަކަށް ގެއްލުމެއް ނުދެވޭނެ. އަޅުގަނޑުމެންނަށް އަމިއްލައަކަށް ގޮސް އެމީހުންނަކަށް އަދަބެއް ނުދެވޭނެ. އަދަބު ދޭނީ ކަމާ ގުޅޭ ފަރާތްތަކުން. އަދަބު ދިނުމަށްޓަކާ އެބަވޭ މި ކޯޓުތައް އުފެދިފަވޭ. އެހެން އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަމަކީ، އަޅުގަނޑުމެންނަށް އެއީ ސިހުރުވެރިއެއްކަން ޔަޤީންވާ ކަމުގަ ވާ ނަމަ، އޭނާގެ މައްސަލަ އަޅުގަނޑުމެންނަށް ކޯޓަށް ހުށަހެޅިދާނެ، ނުވަތަ ފުލުހަށް ހުށަހެޅިދާނެ. އޭރުން އެ ހިސާބުން ކަމާ ގުޅޭ މި ދާއިރާތަކުގެ މީހުން އޭނާގެ މައްސަލަ ބަލަމުންދާނެ. އަޅުގަނޑު މައުލޫމާތު ކުށްކަމުގަ ނުވާނަމަ، ފާއިތުވެދިޔަ 10 އަހަރު ތެރޭގަ ތިން ސިހުރުވެރިއެއްގެ މައްސަލަ ވަނީ ހުށަހެޅިފަ. ރަސްމީ ސިފައެއްގަ އުފެދެންޖެހޭ ހިސާބަކަށް އުފެދިފަ ވަނީ އަޅުގަނޑު މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ. ވައްލާހު އަޢުލަމް. އޭގެ ތެރެއިން އެއް ސިހުރުވެރިޔާ އޭނާގެ މި ކުށް ވަކި ހިސާބަކަށް ދިޔުމުގެ ކުރީގަ ނުވަތަ އޭނާގެ މައްޗަށް ޝަރީޢަތް ކުރެވުން ކުރީގަ އޭނާ މި މަރުވެގެން ދިޔައީ. އަނެއް ސިހުރުވެރިޔާ، އޭނާ މި މައްސަލަ އަނބުރާ ގެނައި. މާނައަކީ އެ ކަމާ ބެހޭ ފަރާތުން އޭނާގެ މައްސަލަ އަނބުރާ ގެނައި. ތިންވަނައިން ހުރި މީހާގެ މައްޗަށް ކޮންމެސް ވަރަކަށް މައްސަލަ ސާބިތު ކުރެވުނު ނަމަވެސް، އޭނާ ގެންގުޅުން އާލާތްތަކުގަ އެއްޗެހި ބޭނުންކޮށް، ހުކުމް ކުރަމުން ކުރަމުން ގޮސް، އެންމެ ފަހުން އެ އެއްޗެހި ސާބިތު ނުވާ ކަމަށް ނިމި، އެއްވެސް މީހެއްގެ މައްޗަށް މި ސިހުރު ސާބިތު ނުވާ ކަމަށް ނިމުނީ. އެހެންވީމާ، މި ހަގީގަތުގަ މި އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ބާރު، ވަރަށް ގިނަ ފަހަރަށް އެބަ ސިހުރުވެރިންގެ މައްސަލަތައް އެބަ ޖައްސާ، ސިހުރުވެރިންގެ މައްސަލަ އެބަ އުފުލޭ ނަމަވެސް، އެދެވޭ ގޮތެއްގަ ކުރިޔަކަށް ނުދޭ. އެހެން މި ފާއިތުވެދިޔަ ދިހައަހަރު ތެރޭގަ އަޅުގަނޑަށް މައުލޫމާތު ކުށްކަމުގަ ނުވާނަމަ، އުފުލިފަވާ ތިން މީހެއްގެ މައްސަލަ ނަމަވެސް، އެ ތިން މީހުންގެ މައްސަލަ ވެސް އާޚިރުގަ މިއޮތީ ސާބިތު ނުވެ ގޮސްގެން ނިމިފަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އޮތީ ހަމަ ކެތްތެރިކަމާއެކު ހަމަ ކުރިމަތިލުން. މި އަޅުގަނޑުމެންނަށް ހަމަ ޔަގީންވާވަރަށް އެމީހަކީ ސިހުރު ހަދާ މީހެއްކަމުގަ ވާ ނަމަ، އަޅުގަނޑުމެންނަށް އެފަދަ މީހަކާ ދުރުހެލިވާންވީ، އެފަދަ މީހަކާ އަޅުގަނޑުމެން ގުޅުން ބާއްވާގެން މަސައްކަތް ކުރާނެ ކަމެއް ނެތް. އެފަދަ މީހުން އިމާމްވެ ނަމާދު ކުރާ މިސްކިތްތަކަށް ވެސް އަޅުގަނޑުމެން ހާޒިރުވާނެ ކަމެއް ނެތް. އޭގެ ބަދަލުގަ އެފަދަ އެހެން، އެފަދަ މީހެއް ނެތް މިސްކިތެއް އެ ރަށުގަ ހުރިކަމުގަ ވާ ނަމަ، އަޅުގަނޑުމެން އެފަދަ މިސްކިތަކަށް ދާންވީ އިނގޭތޯ. އެހެން މި ސިހުރުވެރިން ފަހަތުގަ އެމީހުންނަކީ ޠާހިރު ނުވާ ހާލުގަ ނަމާދު ކުރާ މީހުން މި. މިފަދަ މީހެއްގެ ފަހަތަށް އަޅުގަނޑުމެން ނާރާނަމަ. އެހެން ކޮންމެއަކަސް މީ އަޅުގަނޑުމެން ވަރަށް ވިސްނާލަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެންގެ ހަމަ ރަށްރަށުގަ ހަމަ ފާހަގަވެގެން ދާނެ ހިސާބަށްވުރެ ބޮޑަށް ފާޅުގަ ސިހުރުގެ އަމަލުތައް ކުރާ މީހުން. އެހެން މިފަދަ މީހުން އެނގޭ ކަމުގަ ވާނަމަ، ޔަޤީންވާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އެއްވެސް ހާލެއްގަ އެމީހުންގެ ފަހަތަށް ނަމާދަށް އެރުމަށް ދާނެ ކަމެއް ނެތް. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން ބަލަންވީ އެފަދަ މީހެއް ނެތް މިސްކިތަކަށް އަޅުގަނޑުމެން ދެވޭތޯ ބަލަންވީ. އޭރުން އިރާދަކުރެއްވިޔާ ރަނގަޅު ވެގެން ދާނެ. ކޮންމެއަކަސް މި ސިހުރުވެރިން، މި ސިހުރަކީ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިމްތިޙާން ކުރެއްވުމަށްޓަކާ އެމީހުންގެ ސިހުރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ ކާމިޔާބު ކޮށްދެއްވާ. އެހެންވެ، މިމީހުންގެ މިކަމުން ސަލާމަތްވުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކޮންކޮން ކަންތައްތަކެއްތޯ؟ މިގޮތުން ބަލާއިރުގަ ޢިލްމުވެރިން އެބަވޭ ބަޔާން ކުރައްވާފަ، އަޅުގަނޑުމެންނަށް މި ސިހުރުވެރިންގެ ސިހުރުން ސަލާމަތްވުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ އެންމެ މުހިއްމު ކަމަކީ ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވުން، އަދި ހަމަ އެހެންމެ ހެނދުނާ ހަވީރުގެ ޒިކުރުތައް ކިޔުން، މި ތަކެތި ބަރާބަރަށް އަޅުގަނޑުމެން ކިޔާ ކަމުގަ ވާނަމަ، އިޚްލާޞް، ފަލަގި ނާސް މި ސޫރަތްތައް ބަރާބަރަށް ކިޔުން، ކޮންމެ ފަރުޟު ނަމާދަކަށް ފަހުގަ ކުރުސި ކިޔުން، މިފަދަ ކަންތައްތައް ކިޔާ ކަމުގަ، މިފަދަ އާޔަތްތަކާ މިފަދަ ޒިކުރުތަކާ އެއްޗެހި ކިޔާ ކަމުގަ ވާނަމަ، ﷲ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް ސިހުރުވެރިންގެ ނުބައިކަމުންނާ ޖިންނި ޝައިޠާނުންގެ އުނދަގުލުން އަޅުގަނޑުމެންނަށް ސަލާމަތްވެގެން ދާނެ. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެން ހަމަ މި ފާހަގަކޮށްލަން ބޭނުންވާ އަނެއް ނުކުތާއަކީ، މި ސިހުރުވެރިން ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ ވަރަށް އަމާންކަމާއެކުގަ މި އުޅެމުން މިދަނީ. މިމީހުން ހަމަ ކުރިން ވެސް މި އިޝާރާތް ކުރެވުނު ފަދައިން މިމީހުންގެ ހަގީގަތުގަ އެންމެ ބޮޑު އެއް ބޭނުމަކީ ޖާހާ މަންސަބު ހޯދުން. ނުވަތަ މިމީހުންގެ ބޭނުމަކީ ބަޔަކަށް ގެއްލުން ދިނުން. އަޅުގަނޑުމެންނަށް އެނގިގެންދާނެ މި ބައެއް ރަށްތަކަށް ބަލާފިކަމުގަ ވާނަމަ، ރަނގަޅަށް ކިޔަވަމުންދާ ކިތައް ކިތައް ކުދިންތޯ ވަކި ހިސާބަކުން އާއްސަ އެމީހުންގެ ކިޔެވުން ދޫކޮށްލާފަ މި ދަނީ. އެހެންވެ، މީ ހަމަ އަޅުގަނޑުމެންގެ ހަމަ ތެރޭގަ ހަމަ ބައެއް ރަށްރަށުގަ ހަމަ ސިހުރުވެރިންގެ އުނދަގުލާ ހެދި ހަމަ އަޅުގަނޑުމެންނަށް ކުރިމަތިވެފައިވާ ކަންތައްތައް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އޮތީ ސިހުރުވެރިންކަން ޔަޤީންވާ މީހުންނާ ދެކޮޅަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަންޖެހޭނެ އަޅުގަނޑުމެންނަށް ކުރެވުނު ލެވަލްއެއްގަ. އަޅުގަނޑުމެންނަށް އެފަދަ މީހުން ގެންގުޅޭ ފޮތްތައް ޔަޤީންވެ އެނގިއްޖެކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް އޮތީ ޕޮލިހަށް މައްސަލަ ހުށަހަޅަން އެ ފޮތްތައް ނައްތާލުން. އެއީ ގިނަ ފަހަރަށް ސިހުރުވެރިންގެ ތެރޭގަ މި ހިމެނިގެން މި ދަނީ މުސްކުޅިވެ ގައިބާރު ދެރަވެފާ މީހުން. މިފަދަ މީހުންނަށް ފޮތްތަކުގެ ބޭނުންކޮށްގެން ފޮތުން ބަލާން މި އެނގެނީ ހަމަ ހަދާ ސިހުރެއް ހަދަން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިފަދަ ފޮތެއް ފެނިއްޖެކަމުގަ ވާނަމަ، ނުވަތަ އަޅުގަނޑުމެންގެ ތެރޭގަ އާއިލާގަ އަޅުގަނޑުމެންގެ ބޮޑުބޭބެއަކު، އަޅުގަނޑުމެންގެ ކާފަޔަކު، މާމަޔަކު މިފަދަ ކަމެއް ކުރަނީ. އެހެން ވެއްޖެކަމުގަ ވާނަމަ އަޅުގަނޑުމެން ވީ އެ ފޮތްތައް އަވަހަށް ނައްތާލާ، އަންދާލާ، މި ދުއްވާލަންވީ. އެ ލޯމައްޗަށް ނުފެންނަވަރު ކުރަންވީ. އަޅުގަނޑުމެން ތެރެއިން ބައެއް ފަހަރު މި ވާގޮތަކީ، ސިހުރުވެރިޔަކު އޭނަ ގެންގުޅޭ ފޮތްތައް އެއްކަ އާއިލާގަ އުޅޭ ކާފަ މި ސިހުރު ހަދަނީ. އެ ކާފަ ގެންގުޅޭ ފޮތްތައް ހުންނާނެ އެ ކާފަ ގެންގުޅުން ކަބަޑުގަ ބަހައްޓާފަ. ދެން އެއްކަލަ އެ ރަށުގެ ކޮންމެސް ބަޔަކު ބުނެފާނެ އެ ކާފަ ގެންގުޅުން ފޮތްތައް ތިމަންނަމެން އެބަ ބޭނުންވޭ. ބުނާއިރަށް އަޅުގަނޑުމެން އުފަލާހުގެ އެފަދަ ފޮތްތައް ދޭނެ. އެހެން މި ހަގީގަތުގަ އަޅުގަނޑުމެން ވަރަށް ނުރައްކާތެރި ކަމެއް. މި ފޮތްތައް އަޅުގަނޑުމެން ދީގެން ނުވާނެ. އެ ފޮތްތައް އަޅުގަނޑުމެން ހިސާބުން ފެށިގެން އަޅުގަނޑުމެން ޖެހޭނެ ނައްތާލަން. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ފާހަގަވެގެން އެބަދޭ މިހާރު ސިހުރުވެރިން އެމީހުންގެ ފޮތްތައް އެބަ ޗާޕް ކުރަމުން، ޕްރިންޓް ކުރަމުން އެބަ ގެންދޭ. ރާއްޖެ ބަލާލިކަމުގަ ވިޔަސް، ރާއްޖެއަށް މި އެތެރެ ކުރަނީ އުރުދޫ ބަހުންނާ ނުވަތަ އެނޫން ވެސް ބަސްބަހުން ލިޔެފަ ހުންނަ ސިހުރުގެ ފޮތްތައް. އެ އެއްޗެހި އެ އެނގޭ ބަހުރުވަތައް އެނގޭ މީހުން ދިވެހި ބަހަށް މި ތަރުޖަމާކޮށްގެން އެ ފޮތްތަކުގެ ސިފައިގަ މި ޕްރިންޓްކޮށް ޗާޕްކޮށް މި ހަދަނީ. އެހެންވީމަ މި ޕްރިންޓްކޮށް ޗާޕްކޮށް ހަދާ ތަންތަނުން ވެސް އެއީ ސިހުރުގެ ފޮތެއްކަން ޔަގީންވާ ކަމުގަ ވާނަމަ، އެފަދަ ފޮތެއް ޕްރިންޓް ނަގާދީގެން ނުވާނެ، އެފަދަ ފޮތެއް ޗާޕްކޮށްދީ ހަދާގެން ވެސް ނުވާނެ. އެހެން މި ހަގީގަތުގަ އަޅުގަނޑުމެން ވަރަށް ވިސްނާލަން ޖެހޭނެ ކަމެއް. އެކަން އަޅުގަނޑުމެން ޔަގީންވާ ހާލުގަ އެކަންތައްތައް ކޮށްދީފި ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން ފާފަވެރިވެގެން ދާނެ. ފަހަރެއްގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ އުޅުން ވަރަށް އެކަށީގެންވޭ ހަމަ ސިހުރު ހަދާ މީހުން ހަމަ ކުރިން ވެސް މި ބަޔާން ކުރުނު ފަދައިން. އާއިލާއެއްގެ ތެރޭގަ މިސާލަކަށް މިއުޅެނީ ސިހުރު ހަދާ މީހަކު، ސިހުރުވެރިޔަކު. އާއިލާގެ އެންމެން ވެސް އެކަމާ ދެކޮޅު. އެކަމަކު، ކާފަޔަކީ މިސާލަކަށް ބައްޕަޔަކީ ބޮޑުބޭބެއަކީ އެކަން ކުރާ މީހެއް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ކޮން ކަމެއްތޯ ކުރެވޭނީ؟ އަޅުގަނޑުމެން އެއްވެސް ވަރަކަށް ސިހުރުވެރިޔަކު ދެކެ ބިރުގަންނާނެ ކަމެއް. އަޅުގަނޑުމެން ބަލަންވީ އެ ސިހުރު ހެދުމަށްޓަކާ އެ ކާފަ ވެސް ބޮޑުބޭބެ ވެސް ދެން ހުރި މީހަކު އެ ކުރާ ކަންތައް ނުކޮށް އުނދަގޫ ކޮށްގެން ނަމަވެސް އެކަމުން ދުރުހެލިވެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރުވަން. މިސާލަކަށް އެ ސިހުރު ހަދަނީ ފޮތްތަކެއް ބޭނުންކޮށްގެން ކަމުގަ ވާ ނަމަ، އަޅުގަނޑުމެން ބަލަންވީ އެ ފޮތްތައް އަންދާލެވޭތޯ އަޅުގަނޑުމެން ބަލަންވީ. އަޅުގަނޑުމެން ބަލަންވީ އެއްކަލަ ކާފަޔަކީ މިވެނި ގަޑިއެއްގަ ނުބައި ފާހިޝް އެއްޗިހިތަކެއް ދުލުން ބޭރުކުރާ މީހެއް ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ބަލަންވީ ގޭތެރޭގަ އެގަޑިއެއްގަ ގުރުއާން ވެސް ކިޔެވޭތޯ އަޅުގަނޑުމެން ބަލަންވީ. އެއްކަލަ ކާފަ އެކަހެރިވެގެން އެކުރާ ކަންތައްތައް ނުވަތަ އެ ސިހުރު ހެދުމަށްޓަކާ އެ ސިހުރުވެރިޔާ އެކުރާ ކަންތައްތައް ކުރާ ވަގުތުގަ އަޅުގަނޑުމެން ދުރަށް ނުގޮސް ތިބެންވީ. ހެޔޮ އެއްޗެހި ކިޔާލަ ކިޔާލަ ތިބެންވީ. ކުރުސި ކިޔާލަ ކިޔާލަ ތިބެންވީ. ފަލަޤް، އިޚްލާޞް، ފަލަޤް ނާސް އަޅުގަނޑުމެން ކިޔާލަ ކިޔާލަ ތިބެންވީ. އޭރުން އިރާދަކުރެއްވިއްޔާ އެ ސިހުރުވެރިންނަކަށް ކާމިޔާބެއް ނުލިބޭނެ. އެހެން އަޅުގަނޑުމެން އެއްވެސް ވަރަކަށް ހަމްދަރްދީ ވާނެ ކަމެއް ނެތް ސިހުރުވެރިންނަކަށް. އެވަރު ހަމަ ކާފަ ވިޔަސް، މާމަ ވިޔަސް، ބޮޑުބޭބެ ވިޔަސް. ބައެއް އާއިލާތައް ރޫޅެމުން މިދަނީ ސިހުރުވެރިންގެ އުނދަގުލާ ހެދި. އާއިލާތައް ހަމަޖެހުމާގަ އުޅެމުން ދާތީވެ، އެއްބައި މީހުންނަށް އެކަން ޤަބޫލު ކުރަން އެބަ އުނދަގޫވޭ. އެހެންވީމަ މިދަނީ ސިހުރުވެރިންގެ ގާތަށް ގޮސް، ސިހުރެއް ހަދާގެން އެއްކަލަ އާއިލާގެ ތެރޭގަ ހަމަނުޖެހުން އުފެއްދުމަށްޓަކާ މި މަސައްކަތް މި ކުރަނީ. އަދި ހަމަ އެހެންމެ ގޮތަށް ސިހުރުވެރިން ކުރާ ވަރަށް ނުބައި ކަމެއް އެއީ. މީހަކު މިސާލަކަށް މިއޮތީ ސިހުރު ޖެހިފަ ނުވަތަ މި ޖިންނި މޮޔަވެފަ މިއޮތީ. ދެން ގޮސް ސިހުރުވެރިން މި އޭނާއަށް ފަރުވާ ކުރުމަށްޓަކާ މި ގުރުއާން ކިޔަވަނީ. މި އަޅުގަނޑުމެން އެބަ ދެނެގަންނަން ޖެހޭ މި ސިހުރުވެރިންނާ ސިހުރު ނަހަދާ މީހުންނާ އެބަ ދެނެގަންނަން ޖެހޭ. އެހެން އެކަން ދެނެގަނެވޭނެ އަޅުގަނޑުމެން ކޮންމެ ކޮންމެ މީހަކަށް ދެނެ ނުގަނެވޭނެ. ނަމަވެސް އެފަދަ މައުލޫމާތު ލިބިފަ ހުރި މީހެއް ގޮވައިގެން ނަމަވެސް އަޅުގަނޑުމެން އެބަ ޖެހޭ މައުލޫމާތު ހޯދަން. އެހެންވެ، މި ސިހުރުވެރިން މި ކުރާ ކަމަކީ އެއްކަލަ ރުޤްޔާ ކުރުމުގެ ނަމުގަ މި އަންނަނީ. އައިސް ބަލިމީހާ ބާއްވައިގެން މި ކިޔަވަނީ. ބަލިމީހާ ކައިރީގަ މި އަހަނީ، މި އެއްކަލަ ބަލިމީހާ ކިޔަވަމުން ދާން ހެދީމަ އޭނާގެ ހަށިގަނޑުގެ ތެރޭ ޖިންނި އައިސް މި ވަދެގެން މި ދަނީ. ވަދެގެން ދިޔާމަ އެއްކަލަ ސިހުރުވެރިޔާ މި އަހަނީ، މީނާޔަށް މި ސިހުރު ހެދީ ކާކު ހެއްޔޭ؟ އެހީމަ އެއްކަލަ ޖިންނި ޝައިޠާނާ މި ބުނަނީ، މީނާޔަށް މިވެނި ސިހުރެއް މި ހެދީ މީނާގެ މަންމައޭ، މީނާޔަށް މިވެނި ސިހުރެއް މި ހެދީ މީނާގެ ބޮޑުބޭބެއޭ، މީނާޔަށް މިވެނި ސިހުރެއް މި ހެދީ މީނާގެ މާމައޭ. މީގެ ބޭނުމަކީ ކޮބާ؟ ޖިންނި ޝައިޠާނުން މި ސިހުރު ހަދާ މީހުންގެ އެންމެ ބޮޑު ބޭނުމަކީ އާއިލާތައް ރޫޅި އާއިލާތައް ބައިބައިކުރުން. އެހެންވީމަ، އެއްކަލަ ޖިންނި ޝައިޠާނުން މި ދައްކާ ވާހަކަތައް އިންސާނުންނަށް ވަރަށް ފަސޭހައިން ޤަބޫލު ކުރެވެނީ. އެއްކަލަ ޤަބޫލު ކުރުމަށްޓަކާ ސިހުރުވެރިން މި ގެންގުޅޭ އުކުޅަކީ، ސިހުރުވެރިން ބުނެފާނެ އާންމު މީހާ ކައިރީގަ މިވެނި ދުވަހަކު މިވެނި ގަޑިއެއްގަ ދިޔާމެއްނޫން ހެއްޔޭ ހެންވޭރުކޮޅަށް؟ މިވެނި ދުވަހެއްގަ މިވެނި ގަޑިއެއްގަ ދިޔާމެއްނޫން ހޭ މަޖީދީ މަގުން ލާފަ؟ އެއްކަލަ މީހާ ވަރަށް ބޮޑު ހައިރާންކަމެއް ދޯ ލިބޭނީ. އޭނައަށް ހީވާނެ އޭނާ ޣައިބު އެނގެނިއްޔޭ ނޫން. އެއީ މާޒީ ވެދިޔަ ކަމެއް އޭނަ ޖިންނިންގެ އެހީ ބޭނުންކޮށްގެން އޭނަ ހޯދަނީ. އެހެންވީމަ، މިފަދަ މައުލޫމާތުތައް ހޯދުނީމަ، އެއްކަލަ އާންމު މީހާ މިހީވަނީ މީނައަކީ ވަރަށް މައުލޫމާތު ލިބޭ މީހެކޭ، މީނަ ޖިންނި ޝައިޠާނުންގެ މައުލޫމާތަށް ވެސް މީނަ އެބަ ލިބިގެންދޭ. އެހެންވީމަ، އޭނަ ޖިންނި ޝައިޠާނުން އެ ހަދަނީ ތެދެއް. އެހެންވީމަ، އެއްވެސް ވަރަކަށް އަޅުގަނޑުމެން ޖިންނި ޝައިޠާނުން އެ ދައްކާ ވާހަކަތައް އަޅުގަނޑުމެން ޤަބޫލުކޮށްގެން ނުވާނެ. އަދި ސިހުރުވެރިން ގޭ ދޮށަށް އައިސް މި ސިހުރު ހެދީ މިވެނި މީހެކޭ، ސިހުރު ހެދީ މިވެނި ދުވަހެއްގެ މިވެނި ވަގުތެއްގެ މިވެނި ކަމަކާ ގުޅުވަންނޭ މިހެން އެ ދައްކާ ވާހަކަތައް އަޅުގަނޑުމެން އެއްވެސް ހާލެއްގަ އެއްވެސް މީހަކު ގަބޫލުކޮށްގެން ނުވާނެ. ސިހުރުވެރިޔަކު އަޅުގަނޑުމެންގެ ގޭތެރެއަށް ވަދެގެން އަންނަ ކަމުގަ ވާނަމަ، ސިހުރުވެރިޔަކު އަޅުގަނޑުމެންގެ ގެޔަށް އައިސް އެއްތަށިމަތިން ކާހަދާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އެފަދަ މީހަކު އަޅުގަނޑުމެންގެ ގޭ ދޮށަށް ވައްދާގެން ނުވާނެ. އެހެންވީމަ، ކުރިއަށް އޮތް ތަނުގަ އަޅުގަނޑުމެން އެބަޖެހޭ ސިހުރުވެރިންނާ ދެކޮޅަށް ހަމަ މަސައްކަތްތަކެއް ކުރަން އެބަޖެހޭ. އެމީހެއްގެ ފެންވަރުގަ އަޅުގަނޑު މިދަންނަވާ ވާހަކަޔަކީ، މި އެއްވެސް ހާލެއްގަ މި ސިހުރުވެރިންގެ ބޯ ކަނޑާ ވާހަކައެއް ނޫން. އިސްލާމް ދީނުގެ ޝަރީޢަތުގަ މިއޮތީ ސިހުރުވެރިއެއްގެ މައްޗަށް ސިހުރު ސާބިތު ވެއްޖެ ކަމުގަ ވާނަމަ، ކަނޑިން ޖަހާ އެމީހާގެ ބޯ ވަކިކޮށްލުމެއް. އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެންގެ މައްޗަކަށް ނެތް އެކަން ކުރުމެއް. އެކަން ކުރާނެ މި ޝަރީޢަތުގަ އެކަން ކުރުމަށް ހަވާލުވެފައިވާ މީހުން ޤާޟީން ނިޔާ ކަނޑައެޅީމަ އެކަންކަން ކުރާނެ. ނަމަވެސް، އަޅުގަނޑުމެންގެ ފަރުދީ ފެންވަރުގަ ސިހުރުވެރިންނާ ދެކޮޅަށް އަޅުގަނޑުމެންނަށް ކަންތައްތަކެއް ކުރެވިދާނެ. އޭގެ ތެރެއިން އެއްކަމަކީ ސިހުރުވެރިންގެ ނުބައިކަމާ، އެމީހުންގެ ހުރި ވިޔާނުދާކަމާ، އެމީހުން ސިހުރު ހެދުމަށްޓަކާ ބޭނުންކުރާ ކަންތައްތަކުގެ ވާހަކަ އަޅުގަނޑުމެންނަށް މީހުންނަށް ބަޔާންކޮށްދެވިދާނެ. އަދި ހަމަ އެހެންމެ ގޮތަށް އަޅުގަނޑުމެންނަށް ސިހުރުވެރިންގެ އުނދަގުލުން ސަލާމަތްވުމަށްޓަކާ، ޖިންނި ޝައިޠާނުންގެ އުނދަގުލުން ސަލާމަތްވުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަންވީ ހެޔޮ ކަންތައްތަކުގެ ވާހަކަ އަޅުގަނޑުމެންނަށް މީސްތަކުންނަށް ބަޔާންކޮށްދެވިދާނެ. އެހެންމަ ކުރިއަށް މިއޮތްތަނުގެ މީސްތަކުން ހޭލުންތެރި ކުރުމަށްޓަކާ އިތުރު ތަފާތު މަސައްކަތްތައް އަޅުގަނޑުމެން ހަމަ ހުއްޓާނުލާ ކުރަންވީ. އޭރުން އިރާދަކުރެއްވިޔާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް މި ސިހުރުވެރިންގެ މި އުނދަގުލުންނާ މި މީހުންގެ ނުބައިކަމުން ﷲ ތަޢާލާ އަޅުގަނޑުމެން އެންމެން ރައްކާތެރި ކުރެވިގެން ދާނެ. ކޮންމެއަކަސް ސިހުރު ހަދާ މީހަކީ ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފަ ބޮޑު ފާފައެއްގެ ތެރޭގަ މި އުޅެމުންދާ މީހެއް. އެފަދަ މީހަކަށް އޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވެ، އެމީހާ ހަދާ ސިހުރު ހެދުން ހުއްޓާލުން. ކޮންމެއަކަސް ސިހުރުވެރިޔަކު، ސިހުރުވެރިޔަކަށް މި ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝިރުކު ކުރުމަށް ފަހުގަ، ޖިންނި ޝައިޠާނުންނާއެކު އޭނަ ހަދާ އެއްބަސްވުމެއްގެ ދަށުން، އެއަށް ފަހުގަ އޭނާ އަލުން ﷲގެ މަރަށް ރުޖޫޢަ ވެއްޖެކަމުގަ ވާނަމަ، ސިހުރުވެރިޔާ އެއްކަލަ ޖިންނި ޝައިޠާނުން އުނދަގޫ ކުރާނެ ކަމީ ޝައްކެއް އޮތް ކަމެއް ނޫން. އެހެންވީމަ ގިނަ ފަހަރަށް އަޅުގަނޑުމެންގެ ތެރެއިން ސިހުރުވެރިން އޭނަ ރަނގަޅުވާން ބޭނުންވި ކަމުގަ ވިޔަސް، އެއްކަލަ ޖިންނި ޝައިޠާނުންގެ އުނދަގޫ ޖެހޭތީވީމަ، އޭނަ މިހުންނަނީ ތަޅުއެޅުވިފަ، ރަނގަޅު ނުވެވިފަ. ނަމަވެސް، އަޅުގަނޑު ހަމަ ދަންނަވާލަން އޮތީ މި ސިހުރުވެރިޔަކު އޭނަ ހަމަ ހައްގު ގޮތް އެނގިއްޖެކަމުގަ ވާނަމަ، ﷲގެ މަރަށް ރުޖޫޢަވާށޭ، އަދި ސިހުރު ހެދުން ދޫކޮށްލާށޭ، ސިހުރުވެރިއެއްގެ ގޮތުގަ މަރުވެއްޖެކަމުގަ ވާނަމަ، ހަމަ އޭނަ ކުފުރު މަރެއްގެ ގޮތުގަ ހަމަ ހަގީގަތުގައި މަރުވެގެން މިދަނީ. އެހެން އަޅުގަނޑުމެން ދުނިޔެމަތީގެ އެއްވެސް މަންފާއެއް ހޯދުމަށްޓަކާ، ދުނިޔެމަތީގެ އެއްވެސް ކަހަލަ ކާމިޔާބެއް ހޯދުމަށްޓަކާ، ޖިންނި ޝައިޠާނުންގެ ބޭނުންކުރުމަށްޓަކާ ސިހުރުވެރިއެއްގެ ގާތަށް ދިޔުން އެއްގޮތަކަށް ވެސް ހުއްދަވެގެނެއް ނުވޭ. އިންތިޚާބު ކާމިޔާބު ކުރުމަށްޓަކާ ސިހުރުވެރިއެއްގެ ގާތަށް ގޮސް ކާމިޔާބު ކުރުން ހުއްދަވެގެނެއް ނުވޭ. ބަލިވީމަ އެ ބަލިން ފަރުވާ ހޯދުމަށްޓަކާ ސިހުރުވެރިއެއްގެ ގާތަށް ދިޔުން ހުއްދަވެގެން ނުވޭ. ގެ ބަހަން އުޅެ ގެ ނުބެހުނީމަ ސިހުރު ޖައްސާގެން ބެހުމަށް ސިހުރުވެރިއެއްގެ ގާތަށް ދިޔުން ހުއްދަވެގެނެއް ނުވޭ. އާއިލާތައް ފިތްނަ ފަސާދަ ކުރުމަށްޓަކާ، އާއިލާތައް ބައިބައި ކުރުމަށްޓަކާ، ދެމަފިރިން ވަކިކުރުމަށްޓަކާ، ސިހުރުވެރިންގެ ގާތަށް ދިޔުން ހުއްދަވެގެނެއް ނުވޭ. މޮޅަށް ކިޔަވާ ދަރީންތައް، މޮޅަށް ކިޔަވާ ދަރިވަރުން ކިޔެވުން ހަލާކު ކުރުމަށްޓަކާ، ސިހުރުވެރިންގެ ގާތަށް ދިޔުން ހުއްދަވެގެނެއް ނުވޭ. އަދި މިނޫނަސް އެތައް އެތައް ކަމެއް އެބަހުރި. މިއިން އެއްވެސް ކަމަކަށް ސިހުރުވެރިންގެ ގާތަށް ދިޔުމާ، އެފަދަ މީހުންގެ މަންފާ ހޯދުމާ، އެފަދަ މީހުންނަށް އެހީތެރިވުމާ، މިއިން އެއްވެސް ކަމެއް ކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ އެހީތެރިކަން ފޯރުކޮށްދީގެން ނުވާނެ. ސިހުރު ހަދާ މީހެއްގެ ސިހުރުގަ އަޅުގަނޑުމެން ބައިވެރިވެއްޖެކަމުގަ ވާނަމަ، އެ ފާފަ އަޅުގަނޑުމެންގެ ބޮލުގަ ހިސާބުން އެޅިގެން ދާނެ. ކޮންމެއަކަސް އަޅުގަނޑުގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ މި ނުބައި ސިހުރުގެ ވަބާއިން އަޅުގަނޑުމެން އެންމެން ސަލާމަތް ކުރެއްވުން. އަދި ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދިވެހި ޤައުމު ސިހުރުވެރިންގެ ނުބައިކަމުން ސަލާމަތް ކުރައްވާ، އަޅުގަނޑުމެންނަކީ ރައްކާތެރި ބައެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވާ، އަދި ހެނދުނާ ހަވީރުގެ ޒިކުރުތައް ބަރާބަރަށް ކިޔަމުންދާ ބައެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ހެޔޮ ބަސް އަހާ، ހެޔޮ ބަސް ޤަބޫލުކުރާ، އިސްލާމް ދީން ދެކެ ލޯބިވާ، އިސްލާމް ދީން ކުރިއެރުމަށްޓަކާ މަސައްކަތްކުރާ ބައެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ޢިލްމީ މަޖިލިސްތަކުގަ، ދަރުސްތަކުގަ އިށީނުމުގެ ހިތް އަޅުގަނޑުމެންގެ ތެރޭގަ އޮތް ބައެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ހިތްތައް އެފަދަ ބައެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.